দেইক্কোনি টঁশাগান কেন লাগে, এইল্লা কিপটুশ মানুষ। কিছু এক্কান গিফটর হতা হইলে তো আমিও তো তোমার। এইসব মরদ ফোয়া অক্কল বাজি বউত চালাক। ভাবি অক্কল, আফা অক্কল, এই যে মরদ ফোয়া ইগিন হইবো, ইগিনরে এব্বেরে এনে ছিলি ফেলাইবা দে, হতা দি এনে ছিলি ফেলাইবা দে। ইবারে হইদে ডায়মন্ডর হতা, ইবা হদ্দে আঁরে বলে বুর্জ খলিফা দি দিবো। ইবারে যদি গিফটর হতা হয়, ইবা হদ্দে আমিও তো তোমার, তোমার আর কি গিফট কি জন্য? কেন কিপটুশি হতা, কেন চালাকি হতা। বিদেশ তাহিও বিদেশিনী অইত ন ফাইল্লাম। আসসালামু আলাইকুম, কেন আছন বেক্কুন? আশা গরি ভালা আছন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আঁরাও ভালা আছি। আর আজিয়া অনরার লই শেয়ার গইজ্জুম উগ্গো দুবাইর ব্লগ। দুবাই বলতে আঁরা যে ন্যাশনাল ডের দিন দুবাই গেইলাম, আরো হন্ডে হন্ডে গেইলাম, ইন ভিডিওর ভিতর আজি বেগ্গিনে দেহিবেন কেন কেন গইল্লাম। আসলে এরে ফুরা এক্কান বছরত আর কি ন্যাশনাল ডের দিন বেশি মানে আনন্দ। আরব আমিরাতর হতা হইর আঁই, অন্য কান্ট্রির হতা হই ন ফাইজ্জুম। আরব কান্ট্রি মানে আরব আমিরাতর মধ্যে যেদিনে ন্যাশনাল ডে তাহে ইতারার, এদিনে কিন্তু বেশি ফান মজা মানে বেশি ওভার ওভারও। তো বেক্কুনত্তে খুশি লাগে আরবি অক্কলও, প্লাস আঁরা যারা হারেজি আছি, আঁরাত্তো কিন্তু দিন ইবে বউত বেশি ভালা লাগে, বিশেষ গরি ফোয়াছা, গুরু ফোয়াছা অক্কলে দিনে তো মানে ইবে বউত খুশিভাবে তারা উদযাপন গরে। যাই হোক, আঁরা তাহিদি কিন্তু আলাইনর মধ্যে আজি যাইয়ুম গই দি দুবাই। দুবাই যাইয়ুম দে এন্ডে দুবাই মধ্যে, Dubai mall, Burj Khalifa যাইয়ুম, এন্ডে এক্কান পার্কর মধ্যে যাইয়ুম। আর এন্ডে কিন্তু আরো দুয়ো ফ্যামিলিও গেইয়ে। সরি, অনরা আজি আঁর গলা ইবা এক্কানা ইয়া গইজ্জুন, ভয়েস ইবে এক্কানা ঠান্ডা লাগি গেইয়ে। লাগিবার হারনে আইজো বাইজ্জে বাসে গলা ইবা লই গেইয়ে। এন্ডে এহন যে দুবাই যাইয়ুম, এই প্রস্তুতি চলের। প্রস্তুতি বলতে চুরির গাট্টি বেক্কিন লই ফেলাইলাম, ইন বেক সদর বদর গরি এক্কান আতার মধ্যে ঢালি ফেলাইলাম। কিল্লা এডে কি চুরি ফইজ্জুম, ওই দে বিদেশ তাহিও কিন্তু বিদেশিনী অইত ন ফাইল্লাম, আঁত্তু এডে চুরি ফরি যন ফরিবো। এহন ড্রেস তো এডে কেউ দেইখতো ন, কিল্লা উদিত বুরহা ফইজ্জুম, এতাল্লা উগ্গো bag green colour, ইতারা বাবজির ড্রেস অইয়ে দে গ্রিন কালার। অনরার ভাই উদ্দো মানে আঁর মাইয়ার ড্রেস অইয়ে দে গ্রিন কালার, এহন আঁত্তে গ্রিন কালার কি ইজ্জুম আঁই আর। তা ব্যাগ ইবা গ্রিন কালার লইলাম, হিজাব ফইল্লাম গ্রিন কালার, আর চুরি লই এক্কানা ঢং গইল্লাম। ওই যে হইলাম প্রথমেই বিদেশিনী অইত ন ফাইল্লাম, বিদেশিনী অক্কল কিন্তু এত চুরি টুরি ন ফরে, ওই আঁরা তো বাঙালি, হাইচ্চো দিন কিন্তু ফাল্টাই ন ফারির। চুরি আঁত্তু বউত বেশি ভালা লাগে, এডে বুরহার ভিতরেও চুরি ফরি ফেলাইলাম আঁই। যাই হোক, দেহি, ন দেহে নে কেউ, দেহিলে কেউ আইস্তু। এডে ভাত আঁই রান্না গইজ্জিলাম বিরিয়ানি ভাত, উফ, বিশ্বাস গরন আল্লাহর বান্দা অক্কল, এন মজা অইয়ে দে বিরিয়ানি, হইবার মতো ন। বিরিয়ানি, আঁরা যারা প্রবাসত তাহি, আঁই ন, বেক্কুনে জানন প্রবাসী অক্কল, আঁরা কিন্তু বিরিয়ানি বেশি হাই, পোলাও ভাতত্তুনও বিরিয়ানি বেশি চলে। বাংলাদেশর মানুষত্তুন আঁরা প্রবাসী অক্কল বিরিয়ানি বেশি হাই। কিন্তু বিরিয়ানি তো রান্নাও, এই দিনের বিরিয়ানি ইগিন এন মজা লাইগ্যে দে, বউত মজা অইয়ে। এডে কিছু ফ্রুটস আছিল, আঁরা ইগিনও লই ফেলাইলাম, কিল্লা লং জার্নি যাইবো, আঁরা যেহেতু আলাইনত্তুন যাইয়ুম, আপেল, তারপরে ইন্দি ইয়া আছিল, এই আঙ্গুর, তারপরে আরো কি কি, আর সালাতের ইনটিনও কি কি ইন লই ফেলাইলাম, বেক্কিন দেইক্কুন তো। যাই হোক, লইয়েনে এবার আঁরা বিসমিল্লাহ গরি রওনা দিলাম। ইন অইদে আলাইনর মধ্যে এহন আঁরা প্রথমে আলাইনত্তুন যাইয়েনে মত্তন আঁরা আগে দুবাই মলত ন যাই, আঁরা এক্কান পার্কত গেলাম। ও অনরারে তো হইতাম ভুলি গেলাম, এন্ডে আরো কিন্তু দুয়ো ফ্যামিলি গেইয়ে, ইতারা কিন্তু আগের দিন গেইয়ে গই। আঁরা এহন যাইয়েনে ইতারার লই মুলাকাত গইজ্জুম এক্কান পার্কত। ইতারা হোটেল কিন্তু দুবাই মলর পাশেই হোটেলর মধ্যে আছিল দুয়ো ফ্যামিলি। এহন ইতারার লই মুলাকাত গইজ্জুম আঁরা, ইতারা দুবাই মলত্তুন ইতারা গেইয়ে দে পার্কর মধ্যে এডে গেলাম গই, এন্ডে আঁরা দুনোজনে মিলি এক্কানা ছবি টবি মারি দিরি ন বুঝো না। কিল্লা বাইরে গেলে এক্কানা মনর মধ্যে এক্কানা রং লাগে, তো রং ইন ফোকাস গরি ফেলে গুদু ছবি তুলিলে এক্কানা শান্তি লাগে। যাই হোক, এবার শান্তি গরিয়েনে ইগিন গাড়িত্তুন নামিবার আগে ছবি টবি পোজ টোজ মারি ফেলাই দেরি, পোজ টোজ মারি, আরো বউত কি পোজ মারজি ইন শেয়ার ন গরি দেরি। যাই হোক, পোজ মারিয়েনে আর নিজর ভাষা নেই। আচ্ছা, আজির ভিডিও লই বউত জন হইবেন, অনর ভাষা ন বুঝে আইসে। আসলে সিটিঙ্গে ভাষা বেক্কুনে বুঝে, কিন্তু হইত ন জানে দে। এতাল্লাই আঁই চলতি ভাষা ন হই না, আঁই সেম যেরকম সিটিঙ্গে ভাষা হই, এইল্লে সিটিঙ্গে হতা হই, এইল্লে সিটিঙ্গে হতা মি দিয়েই ব্লগ ইবা বানাইর। এবার বাবজিয়ে নামিল, গাড়িত্তুন নামিয়েনে তারা বউত লং জার্নি গইজ্জি, বলতে প্রথমে তো আলাইনত্তুন গেই, তার মধ্যে এক্কান পার্কর মধ্যে গেই দে, এন্ডে হতক্ষণ টাইম, মানে এডে হতক্ষণ সময় গেই। এগিন টেগিন গরি এডে পার্কর মধ্যে আসলে বেশি মজা অইয়ে, কিল্লা এডে স্প্রে দিয়েনে এত বেশি মজা গইজ্জে, যেগিন দুবাই মলর মতন অমো, যেগিন দুবাই মলর মধ্যে এক হাত কোনা গরের আঁরার ডইক্যা যেগিন ওই ছেঁচড়ামি কেরি। এহন অবদে নিজরে নিজে ছেঁচড়া ডাকের। মানে আঁরার মতো যেগিন ইতারা গরের, কিন্তু যারা একটু হাই কোয়ালিটি তারা কিন্তু স্প্রে আততেই নাই। মানে স্প্রে লইয়েনে হনো ধরনের সিকিউরিটি, মানে জাগা জাগা সিকিউরিটি। এত মানে আঁরা মনে গইজ্জিলাম দুবাই মলর মধ্যে কিছু অইবো, একদম কিচ্ছু ন অয়। এহন এত্তুন দুবাই মলর নামি মত্তর বাথরুমর লাইন ইবা অনরার লই শেয়ার গইজ্জিলাম, লাইন ইবা ধইজ্জিলাম। এহন স্প্রে আঁরা এত্তুন লই গেলাম তিন্নো, আবার বাকালাত্তুন লই যাইবার ফথর মধ্যে, আঁরা তো স্প্রে ইন এডে ইয়াত শেষ অই গেইয়ে গই পার্কর মধ্যে, এডে হতক্ষণ ভাবি তারা বেক্কুনে মিলি এক্কানা মজা গইল্লাম, ফোয়াছা মিলি। এবার বাকালা মিদ্দে এডে আর উগ্গা স্প্রে 2 টিঁয়ার দর, বাকালা মিদ্দে উগ্গা স্প্রে 5 টিঁয়ার দর, কেন লাগে দেইক্কন না, ডাইরেক্ট গলা হাডা। আচ্ছা, এবার আঁই দুয়া লইতাম আছিলাম, আঁই কিজ্জুম, আম্মাই হদ্দে না তিনটা নিবো, আচ্ছা তিন্নো লইয়েনে এবার এই তিন্নো তো আছিল, ওগিন না বা আর আলানতুন যেগিন 2 টিঁয়ার দর লই গিয়ে, শেষ অই গিয়ে। এগিন দিয়েনে আবার মার্কেটর মিদ্দে ইতারা বাপঝিয়রে এক্কানা মস্কারি গইল্লাম। ও মা, মাইয়ে বাফেরে হনো বত মাইত্তো ন দদ্দে। আঁত্তুন স্প্রে বলে টানাটানি গরেদ্দে, মানে ইতি বাফেরে আঁই মাইত্তো ন স্প্রে, মনে মনে হই দিতে ইয়ে তোর বাফেরে ন তোরে উদ্দা মাইজ্জুম। বাপঝি দুনুরে হতক্ষণ স্প্রে মারি দি। আঁর মাইয়ে তো এনে ইয়া গরেদ্দে কিন্তু বউত খুশি স্প্রে মাইল্লে। তারফরে মানে গান যেত্তে ছাড়িবো তে মানে নিজে নিজে এক্কানা এক্কানা নাইচতো চাইবো। এগুনর মিদ্দে বউত বেশি খুশি। আসলে এগিন ন ফা, এগিন এন্ডে হত্তুন, এডে হনো গায়ে হলুদ নাই, বিয়ে নাই, হনো অনুষ্ঠান নাই। মানে ইদে বাইচ্চা অক্কলে দে এক্কান মজা গরিবো বা আঁরাও মন্দ কি, আঁরার হতা হইর যে হনো এক্কান বিয়ে শাদিত মজা গইজ্জো, মানে ইন হনো কিছু এডে নাই। তে এই ধরনর হনো এক্কান ওকেশন যেত্তে থাহে, হনো এক্কান বান্ধবীর বা বাইচ্চার বার্থডে বা বান্ধবীর ম্যারেজ ডে, এই ধরনর হনো এক্কান ওকেশন থাইলে বা এইল্লে এই ন্যাশনাল ডে বা হনো এক্কান ইতারা দিবস ফালন গইল্লে, এই সময় মিদ্দে আঁরা কিন্তু বউত মজা গরি। যাই হোক, এবার আঁরার গন্তব্যস্থানর মিদ্দে গেলাম গই, বুরুজ খলিফার সামনে গেলাম গই। আচ্ছা, বুরুজ খলিফারে বউত জনে হদ্দে, "আপু, আপনি শুদ্ধ করে বলতে জানেন না।" কিল্লাই আঁরা সিটেঙ্গে, আঁরা ক ইবারে হই দি হ, ক ইবে খলিফা, আঁরা খলিফা হই নি, আঁরা হই দে হলিফা। তই আঁরা সিটেঙ্গে, আঁরারে এদিক্কিন দুষ ধরি, তোঁয়ারা এদিক্কিন দুষ ধইল্লে ভাই, আঁই কিছু মনত আইনতাম ন। ইবা অইদে বুরুজ খলিফা, ইন হইতে আইত্তাম ন, আঁরা হই দি বুরুজ খলিফে। বুইজ্জো না? ক্লিয়ার না? যাই হোক, এই বুরুজ খলিফাত গেলাম গই দেইক্কন না, আসলে এই জাগাগান কিন্তু বউত জনর স্বপ্নের এক্কান জাগা। বউত জনর বলতে আঁর উগ্গা বান্ধবীর মা, আল্লাহ বেহেস্ত নসিব গরক। আঁই যেত্তে প্রথম আরো হয়তো তুমি কি কখনো দুবাই মলে গেছিলা? চাইতাম গেলাম, বান্ধবীর বিয়ে গিয়ে। অনেক সুন্দর দুবাই মল না, আমার খুব ইচ্ছা আছে দুবাই মলে যাওয়ার। আল্লাহ বেহেস্ত নসিব গরক, আর হত্তুন আইত ন ফারে। আর আঙ্কেল ইবে এত্তে ন আছিল, ইয়ার আগত্তুন তাইবার ইচ্ছা আছিল, হয়তো আই ন ফারিন, আল্লাহর ইচ্ছে। যাই হোক, দুবাই মল আসলে বউত সুন্দর, বউত সুন্দর। যারা যারা আজির ভিডিওগো চাইতা লাগ্গুন বাংলাদেশত্তুন দুবাই মল চাইবার ইচ্ছা আছে দেইলে বউত মানুষ আছে। এহন বউত জনে মা অনে দুবাই গিয়ে কিন্তু একটা কিছু এসে না, না একটা কিছুর হনো হতাই নাই। যারা যারা আঁর ভিডিও চাইন এক্কানা এক্কানা খুশি অইতা লাগ্গুন বা বুরুজ খলিফা দেইখতা লাগ্গুন, এন্ডিয়ার সৌন্দর্য উপভোগ গইত্তা লাগ্গুন, তারা আঁরে এক্কানা সুন্দর গরি, "আপু, আপনাকে অনেক ধন্যবাদ এত সুন্দর ভিডিও আমাদের সাথে শেয়ার করার জন্য।" ইয়ান লেহি যাইবে। ফেস মারি হতা এক্কান ন লেহি নিলে এক্কান সুন্দর মিক্কা লাইন লেহি যাইবে, বুইজ্জো না? যাই হোক, এন্ডে এত বেশি মানুষ আছিল, মানে ন্যাশনাল ডের দিন দুবাই মলর মিদ্দে বউত বেশি মানুষর রাশ আছিল। যেনে দুবাই মলত, এনে বুরুজ খলিফার সামনে। মানে ওভার মানুষ, ওভার মানুষ। আঁর তো শুধু হতক্ষণ আঁর মাইয়ারে আঁই ধরিলা আহি, হতক্ষণ অনরার ভাইয়ে ধরিলা আহে। মাইয়া এনে মোবাইল নাম্বার টাম্বার বেক্কিন জানে। তারফরও ডর লাগেদ্দে, আতিক্কে হুন্দি গেলো গই, মাইয়ারে যদি ন ফাই, মানে এক্কান মনর ভিতর ডর ইবা আছে। আর আঁর মাইয়ে সৌদি আরব কিন্তু আজি গেইয়েল, ইয়ান মানে যেত্তে আঁরা মানুষর বেশি সমাগমর মিদ্দে যাই এত্তে কিন্তু মনত ফরেদে ওই মাইয়ে দে আজি গেইয়েল। এই সৌদি আরব মিদ্দে আজি গেইয়ে দন আঁর মাইয়ে ঘুম এক জাগাত লাহিয়ে নাই, চাইরো মিক্কা তোয়াই তোয়াই তরন যারগই। কিন্তু আঁর মাইয়ে যিয়ত ঘুম আছিল, লাহি গেলাম আঁই, ইয়তে আঁর মাইয়ারে আঁই এনে ফাই। কিন্তু আঁই গুরা দুনিয়া তোয়াই আইলাম, মানে মাইয়ারে ন ফাইদ্দি, মাইয়ারে ন ফাইদ্দি। যাই হোক, ইয়ান আঁরাত্তু মনত আছে, হেতাল্লা বুলি আর এই ছবিগান শেয়ার গরিবার মানে অইদে তিন্ন মাইয়াফুয়া লইয়েনে ছবি তুইল্লে বুলি হইলাম দে, ইনর মিদ্দে বউত জনে হদ্দে অনে গইজ্জুন দে। আরে ভাই, আঁই ন গরি, একজনে তুলতাম দি দি। ইতে ভুলে তিন্ন তুলি ফেলাইয়ে, আবার চারগো তুলি ফেলাইয়ে। লাস্টে ছবি অনরার লই শেয়ার গইজ্জি, যিয়ান আঁরার রিয়েল ছবি ইয়ান। যাই হোক, আর yellow colour dragon fruit আঁই হনো সময় ন দেহি, আঁর ডইক্কে যারা ন দেহন, তারাল্লাই শেয়ার গইল্লাম দে। আর আম, দুবাই মলর মিদ্দে আমের প্রাইস দেহি না তো আঁরা ডাইরেক্ট টাসকি হাই যার। অনরার ভাইয়ে হদ্দে আম হদ্দে বেশি লইতো না, 5 কেজি লই চলো। আঁই হইতে 5 কেজি আমি ন হাইয়েনে, এডে আম, এক উগ্গা আম কেন 1 কেজিত্তুন বেশি অইবো ফাল্লার। ইন ভিডিও মিদ্দে হয়তো বা ভালা গরি অনরা খেয়াল, মানে ভিডিও ক্যামেরা মিদ্দে ভালা গরি লইত ন ফারির, মানে বউত বড় বড় আম আর আমের প্রাইস তো দেইক্কুন অনরা। আর এন্ডে দেইখতা লাগ্গুন এহন ওয়াটারফলর চলি যাচ্ছি আঁরা। ইয়ান অইদে খুব ফেমাস এক্কান জাগা। এই জাগা মিদ্দে দুবাই মলত যাইলে, এই জাগা মিদ্দে ছবি ন তুলে দে, এইল্লে হনো কেউ তাইলে আঁরে কমেন্টস বক্সর মিদ্দে কমেন্টস গরি যাইয়ুন। মানে দুবাইত আছন, দুবাই মলত গেইয়ুন, কিন্তু এই জাগা ছবি ন তুলন। এইল্লে হনো কেউ নাই। দুবাই মলত যাইলে যাওয়া ছবি একবার না একবার তুলন ফরিবোই। আবার ইন্টিং গরিয়েনে প্রথমে তো আঁরা পার্কত গেলাম, হইলাম, তারপর দুবাই মলর মিদ্দে আইলাম, ওই যে বুরুজ খলিফা গেলাম, বুরুজ খলিফা যাইয়েনে দুবাই মলত আইলাম, আবার দুবাই মলত্তুন যাইয়েনে আবার যাইয়ুম আঁরা কিন্তু বুরুজ খলিফা আরেকটু লাইত অইলে আর কি। এগিন তারা তো সকাল মানে দুইজ্জে বাইরে গেই, 12টা বাইজ্জে, ফাল্লারতে 12টা 1টা বাইজ্জে, আঁরা এই টাইমর মিদ্দে বাইরে গেই। এবার এডে হতক্ষণ ফটো শুট টুট গরি দেরি, ভিডিও গরির হতক্ষণ, ফটো তুলির হতক্ষণ, ঘুরির দেরি আর কি, ঘুরতাম গেই ঘুরির দে আর কি। কিন্তু এক্কান জিনিস ঝামেলা লাইগ্যে দে, বাথরুমর জিনিসগান। এহন হইবো দে আফা অনে ঘুরি ফিরি শুধু বাথরুমত কা যাইতা লাগুন? আরে ভাই, বাথরুমত যাইবার হারন আছে তো। বাথরুম যাইতাম গেলে আঁত্তে যন ফরে দুই তিন হোনার ভিতরে। ইন হনো হতা? এডে যাইয়েনে তো তিন হোনার ভিতরে যাইয়েনে আইস্তে আবার তো যন ফরের। কিয়া জাগা জাগা দুইয়ান তিনান গরি ন ফারো না তোঁয়ারা, এত্ত বড় মল? এক কোনাত কা গরো? জাগা জাগা। এক কোনা ন, আরো আছে বউত, কিন্তু বউত তাহিলেও ইন বউত দূর দূর ফরি যারগই, মানে হাছা হাইচ্চে নাই জানা নাই। যাই হোক, এগিন টেগিন গরিনে আঁরা আবার গেলাম গই, মানে একবার আইলাম, আবার গেলাম গই আঁরা দুবাই, ইয়া মিদি বুর্জ খলিফার সামনে। এডে যাইয়েনে হতক্ষণ, আবার হতক্ষণ ছবি টবি তুলিলাম, চাইলাম, চিতালাম, মানে ঘুরির আর ঘুরির, ঘুরির আর ঘুরির। এই ছাড়া আর হনো হামই আঁরাত্তে ন আছিল। কিন্তু দুবাই মলর মিদি গেইয়ি দি ঠিক, বুর্জ খলিফার সামনে গেইয়ি দিও ঠিক, বেশি সুন্দর অইয়ে দে। কিন্তু ইয়ান আঁই অনরাল্লই ভিডিও একদমই মনত ন আছিল ভিডিও গরিবাল্লাই। পার্ক ইয়ান নাম কি এক্কান জানি, দুবাই মলর ডাগাডাগি পার্ক ইয়ান। পার্ক ইয়ানর মিদি কিন্তু বউত বেশি মজা অইয়ে। আঁত্তে ভিডিও লইবাল্লাই, আর ইতারারে ফাই তো ইন তো একলা একলা গরির দি। এহন যেগিন ভিডিও গরির অনরার ভাই উদ্দো, মানে আঁর মাইয়্যা ইতারা তো উঁয়ারা উঁয়ারা আছে। আঁই তো একলা আছি তো, মোবাইল ইবা লইনে ভিডিও গরির। যেত্তে বান্ধবী অক্কল ফাই, যেত্তে আরো ভাবি অক্কল ফাই, এত্তে মোবাইল টোবাইল ইন আর ধইত্তো মনে ন হয়। এত্তে শুধু বাসার কিস্তেই চলে, শুধু kit kit কুট কুট আঁসাআঁসি এগিনেই চলে, এগিনে এত্তে ভালা লাগে, এত্তে মোবাইল টোবাইল ধইত্তো মনে ন হয়। যাই হোক, এতল্লাই আর অনরাল্লই পার্কর ভিডিও শেয়ার গরি ন ফারি, দেইক্কন না, দেইক্কন না। ওমা, এডে যে গান লাগাইয়ে, গান ইন অনরাল্লই শেয়ার গইল্লে ভালা লাইগতো, কিন্তু গান কেনে দিয়ুম, ফেসবুকে তো মারিবো। গান চলিলে ফেসবুকে মারিবো দে। এ হতাল্লাই বুলিয়েনে গান ইন আঁই আর শেয়ার গরি ন ফারি, কিন্তু এর ভিতরে মানে গানর লগে লগে ফানি গিন আরো বেশ সুন্দর লাগের। মানে গানর মানে সাউন্ডর লগে লগে ফানির ডান্স আর কি, ইবা দেখতে আরো বেশি সুন্দর লাইগ্যে। এহন আঁরা তো ইন শেয়ার গরি ন ফাইল্লাম। আচ্ছা, এই জাগাগানর মিদিও লাভ ফাল্লার ইবা, লাভ এক্কান দিয়েনে এরা বেক্কুনে ছবি তুলের। আঁরাও তুলিলাম এনে, আগিন আবার আইবার সময় অনরাল্লই শেয়ার গরি দির। বেক্কুনে তো ছবি তুলের আর আঁরা কিল্লাই বই থাইকতাম, আঁরাও তুলি ফেলাইলাম। এবার আঁরার বেক পর্ব শেষ, এহন চলি আইবার পর্ব। আঁরা এহন আবার দুবাই মলদি আঁরা গলাইলাম দে আর কি। এরে এদিনে যে আঁই লাইভ গইজ্জিলাম, লাইভর মিদি বউত জনে হদ্দে অনরা দুবাই মলদি নিচে ফাল্লার। আঁরা দুবাই মলদি এনে গলাইলাম, মানে দুবাই মলদি এনে বুর্জ খলিফাত গেলাম আর কি। এবার আস্তে গরিনে আবার বুর্জ খলিফাত্তুন দুবাই মলদি অইনে চলি আইর। চলি আইনে এহন যাইয়ুম দে, আঁরাত্তে এন ভুক লাইগ্যে দে, আইট্টে আইট্টে ও ভুক, এদিন ঠেং এন হরা হরাইয়ে দে। যেন অনরার ভাইয়ত্তে হারাপ লাইগ্যে না, আঁর মাইয়্যত্তে হারাপ লাইগ্যে না, আঁত্তে আবার হারাপ লাইগ্যে। হন 12টা বাজে বাইর অই দি, 12টা বাজে বাইর অই দি, আইচ্ছি দি লাইতর 12টা বাইজ্জে ফাল্লার। তই হারাপ ন লাগিবো না? মানে গেই ফইয্যন্ত গাড়িত জার্নি গেইয়ে এক্কান, আইচ্ছা গাড়িত তারফরেও আরামে বই থাক্কি, এরে হতক্ষণ ঘুমও মারি দিলাম, অনরাল্লই লাইভও গইল্লাম, বা সময় ইবা গাড়ির গো গেইয়ে গো। কিন্তু আইস্তে কিন্তু বউত হারাপ লাইগ্যে। আইচ্ছা, যাই হোক, এরে এহন অনরার ভাইরে দেহাইলাম, দেহাই দিয়ে দেখো না যে সুন্দর সুন্দর জিনিস, অনেক এক্সপেন্সিভ। ওমা, এরে ঘড়ির দাম দেহি না, আঁই তো ফরি যাইবো রক্তই। ঘড়ির দাম দেহি না, আমি ফুরা টাসকি হাই যাচ্ছি। আইচ্ছা, অনরার ভাইরে হইলাম দে ডায়মন্ডর হতা, অনরার ভাইয়ে কি হইয়ে তো উইন্যুন ফাল্লার। আইচ্ছা, অনরারে এক্কান পোস্ট শেয়ার গইজ্জিলাম। ডায়মন্ড লইতাম হইয়ে, আঁরে হদ্দে তোমার জন্য তো পুরা বুর্জ খলিফা তো তোমার জন্য। আঁরে বলে বুর্জ খলিফা বলে আতর মিদি লই লেইক্কে দে আঁরে দিবার লাই। দেইক্কোনি তো অশাগান। দেইক্কোনি তো অশাগান কেন লাগে এইল্লে কিপটুস মানুষ। কিছু এক্কান গিফটর হতা হইলে তো আমিও তো তোমার। এইসব মরদ ফোয়া অক্কল বাজি বউত চালাক। ভাবি অক্কল, আফা অক্কল। এই যে মরদ ফোয়াগিন হইবো, এইগিনর এব্বেরে এনে ছিঁড়ি ফেলাইবা দে, হতা দিয়েনে ছিঁড়ি ফেলাইবা দে। ইবারে হই দি ডায়মন্ডর হতা, ইবা হদ্দে আঁরে বলে বুর্জ খলিফা দি দিবো। ইবারে যদি গিফটর হতা হয়, ইবা হদ্দে আমিও তো তোমার, তোমার আর কি গিফট কি জন্য? কেন কিপটিস্যি হতা, কেন চালাকি হতা। এবার আঁরা গাড়ি চলি আইলাম, বেক্কিন ঘুরাঘারি গরিয়েনে, ভাত ইগিন হাইবার লাই, আঁরাত্তে ভুক লাইগ্যে দে হইবার মতো ন, নাস্তা আস্তা গইজ্জি, কে তারফর আট্টি তো বেশি, ভুকও লাইগ্যে, আর ভাত ইবা তো এত্তুন হুশবু ইবা নাকর ভিতর ঢুইক্কে দে, যতক্ষণ ভাত ইগিন হাই ন ফারি, এতক্ষণ ফইয্যন্ত আঁরাত্তে হারাপ লাগের। এবার গাড়ির মিদি বইয়েনে শুরু গরি দিলাম দে ভাত হাওয়া, অনরাল্লই এইল্লে এক্কান ভিডিও আঁই শেয়ার গইজ্জিলাম। যাই হোক, ভাত ইগিন আর কি হইয়ুম ভাতর হতা, মারে মামা, মামা, মামা। এহন তো ভাত আবার হাইতো মনে হর দেহিদ্দি। ভিডিও ইবা যেত্তে এডিট গরি আঁত্তে আবার হাইতো মনে হর। যাই হোক, বউত fan fan tan tan গরি ফেলাইলাম। আসলে আঁর ভিডিও মিদি বেশিরভাগ অইয়ে দে বিনোদন টাইপর হতা, কেউ মাইন্ড ন গরিবেন, কেউ গুস্সা ন অইবেন, বউত জনে বউত বাজে টাজে হইলে লেহিও যন, এইল্লে কেউ ন লেইক্কোন, আক্কল আক্কল শরম, বাজে কমেন্টস গইত্তে নাই। এবার সুন্দর গরি আঁরা আবার গন্তব্যস্থানত চলি আইর, আঁরার গন্তব্যস্থান অইয়ে দে এহন আঁরার ঘর। এবার দুবাইত্তুন ডাইরেক্ট চলি আইচ্ছুম দে সুর গরিনে আলাইনর মিদি। আজির ভিডিও এদ্দুর, বউত বড় অই গিয়ে ভিডিও, এক্কানা ধৈর্য সহকারে চাইবেন। বেক্কুনে like, comment, share গইত্তে ন ভুলিবেন। বেকে ভালা থাইবেন। আজির ভিডিও এদ্দুর। আল্লাহ হাফেজ। আসসালামু আলাইকুম।